డాక్టర్ గారు, అయ్యా. మరి ఇప్పుడు చలికాలం మొదలైంది కాబట్టి అందరికీ దగ్గులు, కఫాలు ఎక్కువ అవుతూ ఉంటాయి. ఈ రోజు అవి తగ్గడానికి మన ప్రేక్షకులకు చిట్కా చెప్తారా? పిప్పర్మెంట్ ఆయిల్ అనేది హ్మ్. శ్వాసనాళాలు వ్యాకోచించడానికి, కఫాలు శ్లేష్మాలు త్వరగా బయటికి రావటానికి, అవును. బ్రీతింగ్ బాగా ఫ్రీ అవటానికి, మరి ఆక్సిజన్ కంటెంట్ బాగా లోపలికి వెళ్ళటానికి చాలా బాగా పనికొస్తుంది. మరి అలాంటి పిప్పర్మెంట్ ఆయిల్ పుదీనా నుంచి తీస్తారు కదా, హ్మ్. ఆ పుదీనా ఆకుల్ని మీరు ఫ్రెష్గా అందరు కుండీల్లో పెంచుకుంటున్నారు కదా ఇప్పుడు, అలా పుదీనా ఆకులన్నీ గిల్లేసి 2 కప్పులు నీళ్ళల్లో వేయండి. హ్మ్. ఒక 10 నిమిషాలు 1 కప్పు నీళ్ళు అయ్యే వరకు మరిగించండి. ఓకే. వడకట్టేసేయండి, ఆకులు తీసేసేయండి. ఆ పుదీనా వాటర్ని, డికాక్షన్ని అందులో కాస్త తేనె, నిమ్మరసం కలుపుకుని వేడి వేడిగా కాఫీ కప్పులో పోసుకుని అట్లా త్రాగారంటే జలుబు, కఫము ఇలాంటివి ఏమైనా ఉన్న శ్లేష్మాలు లాంటి తెగి బయటికి రావటానికి, శ్వాసకోశ అవరోధాలు తొలగి ఫ్రీగా బ్రీతింగ్ జరగటానికి చాలా బాగా ఉపయోగపడుతుంది. కఫము శ్లేష్మాలు తగ్గించుకోవాలన్నప్పుడు ఈ పుదీనా టీని ఈ రకంగా తయారు చేసి తాగితే మంచిదన్నమాట. విన్నారు కదండి, డాక్టర్ గారు చెప్పినట్టుగా ఈ పుదీనా హెర్బల్ టీ చిట్కా అనేది ఈ చలికాలం మనందరికీ ఎంతగానో ఉపయోగపడుతుంది. కాబట్టి పుదీనా ఇంట్లో విరివిగా దొరుకుతుంది. అలాగే మార్కెట్‌లో కూడా దొరుకుతుంది కాబట్టి దీన్ని తెచ్చుకుని ఈ హెర్బల్ టీ చిట్కాని తప్పనిసరిగా మీరు ప్రాక్టీస్ చేయండి.